오늘은 제가 대답해 드리도록 하겠습니다. 코골이 양압기가 불편하다고 들었는데 다른 치료 방법은 없나요? 네, 코골이 양압기 치료를 보통 하시다가 실패하는 경우가 가끔 계신데요. 보통은 양압기 압력 세팅을 처음에 잘못해서 그런 경우가 많습니다. 그래서 그런 경우는 우리가 양압기 압력 검사라는 것을 시행을 해서 환자분한테 제일 적당한 압력으로 시행하는 경우에 성공 확률을 높일 수가 있고, 또한 이비인후과적으로 봤을 때 코나 기도 쪽에 공간이 좁은 경우가 압력기 사용이 상당히 불편합니다. 그래서 그런 경우에 진료 후에 코 수술이라든지 편도 수술, 코골이 목 수술 등을 통해서 기도를 확장시킨 후에 사용을 하면 양압기 사용도 훨씬 더 편하게 하실 수가 있게 됩니다.